너한테 안오려고 여기저기 막 돌아다녔는데 그게 다 너한테 오는 길이었어 우린 결국 이렇게 돼 딴인척하면서 오줌이야 결국 사귀게 됐잖아 이러면 우리 처음부터 다시 시작해야 돼 이거 다시 하자고 다시 해야 되면 해 지금 헤어져도 우린 다시 만날 거야 결국은 너였어 처음부터 너였어 다 너였어 또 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 너였어 우리 나 싫어하는 거 안 할게 그때가 되면 너한테 갈 거야 천천히 와도 돼 네가 오지 말라고 해도 근데 너 있는 각이점 고마워 고마워 빨리 나왔으면 좋겠어 나는 너 만나는 순간이 참 좋아 네가 눈앞에 나타나면 막 세상에서 제일 난승되는 기분이 되면서